హాయ్ చాలా రోజులైతుంది కదా షార్ట్ వీడియో తీయక. అందరికి గుడ్ మార్నింగ్. దీపావళి పండుగ శుభాకాంక్షలు అందరికీ. మా అత్తమ్మ ఇలా సలిబొలం పెడుతుంది అన్నట్టు, నైట్ ఏవండి ఇప్పుడు పెడుతుంది అన్నట్టు. అంటే వాళ్ళు పోషమ్మ బోనం పెట్టేదాకా మనం ఏం పని చేయదు కదా, అట్లా అన్నట్టు. ఇక నేను అందుకోసం ఖాళీగా ఉండి ఏం చేయాలని బ్రష్ ఎత్తాను. బ్రష్ వేసినాక మా అత్తమ్మ పోయొచ్చినాక పోయినాక పని చేస్తాను అన్నట్టు. పోయేటప్పుడు చూపిస్తే చూడండి. మా అత్తమ్మ ఇవుడు రే బోనం సర్వకి అంటే బొట్లు పెడుతుంది అన్నట్టు. ఈ సలిబొనం అనేది పోషమ్మకి ఎందుకు పెడతారా అని అంటే, ఏ పండుగ చేసినా మనమైతే గణపతి దేవుని పోషమ్మకి పూజిస్తాం కదా, అట్లా అన్నమాట. అందుకోసమే సలిబొనం అనేది మా అత్తమ్మ నైటే స్నానం చేసి అండి ఇట్లా ప్రొద్దున దేవుని కడుక పెట్టింది అన్నట్టు. దేవునికి అయితే ఎల్లిపాయలు, ఉల్లిగడ్డలు, పసుపు, కుంకుమ, పువ్వులు, కొబ్బరికాయలు, అగరబత్తులు, పెరుగు ఇవన్నీ కొంచెం అవుతారు. ఇట్లా అన్నీ రెడీ చేసి తీసుకుపోతారు అన్నట్టు.